4:4 కాలము పరిపూర్ణమైనప్పుడు దేవుడు తన కుమారుని పంపెను. దేవుడు తన కుమారుణ్ణి పంపించిన విధమును చూస్తే మనకు మన ఎడల దేవునికున్న ప్రేమ కనిపిస్తూ ఉంటుంది. 1 యోహాను 4:10 ఉంటుంది. మనము దేవుని ప్రేమించమని కాదు గాని తానే మనలను ప్రేమించి మన పాపములకు ప్రాయశ్చిత్తమై ఉండుటకు తన కుమారుణ్ణి లోకానికి పంపించి ఉన్నారు. యోహాను 3:16 దేవుడంట లోకాన్ని ఎంతగానో ప్రేమించి ఉన్నారంట. కాబట్టి తన సొంత కుమారుణ్ణి, అద్వితీయ కుమారుణ్ణి ఈ లోకానికి మన కొరకు పంపించి ఉన్నారు. గలతీ 4:7 ఉంటుంది. నీవిక దాసుడివి కాదు కుమారుడివే, దాసత్వం నుంచి విడిపించడానికి తన కుమారుణ్ణి లోకానికి పంపించారు తండ్రి. మనము అనుకోవచ్చు నేనెవరికి దాసుడిని కాదే అని. యోహాను 8:34 ఉంటుంది. పాపము చేసే ప్రతి వాడు కూడా పాపానికి దాసుడు. మరి క్రీస్తు లోకమునకు వచ్చి పాపము నుండి నిన్ను నన్ను విడిపించడానికి ఆ యొక్క సిలువలో మరణించి 3వ దినమున తిరిగి లేచి ఉన్నారు.